안녕하세요 여러분. 여기는 진천 산골 맛집 김선생인데요. 자, 저희 집에 보물 하나를 또 소개시켜 드릴게요. 저희 집 이거는 진짜 저희 집의 보물이에요. 너무너무 이쁘죠. 와, 이거 여러분 뭐같이 생겼나요? 너무 이쁘죠. 저는 진짜 이거 너무 이뻐요. 그런데 이게 여러분 이름이 부처님의 머리와 같이 생겼다고 해서 이 꽃 이름이 그렇게 붙여졌어요. 와, 이게 뭘까요? 자, 이거를 제가 표현한다면 명약 중에 명약이다. 이렇게 또 표현하고 싶고요. 이 불두화를 집에 안 심으셨다면 정말 불행한 사람이다. 불두화는 꼭 한 나무씩이라도 심었으면 좋겠어요. 저희 요거 가지치기를 계속해서 저희가 차로 쓰고 있거든요. 뿌리는 제가 약으로 잘 안 쓰지만 뿌리도 쓰고 가지도 쓰고 잎도 쓰고 전부 약으로 쓰는 건데요. 약용으로 차로 써요. 저는 주로 차잖아요. 그리고 이 꽃이, 자, 제가 한번 요 꽃잎을 하나 띄워볼게요. 꽃잎을, 아이고 꽃잎을 하나 띄워볼게요. 요렇게 꽃잎이 요렇게 생겼어요 여러분. 요렇게 꽃잎이 어떻게 야부리를 해나. 이렇게 꽃잎이 이렇게 생겼어요. 이렇게 한 잎을 따면 이렇게 생겼어요. 전체적으로 보니까 이렇게 생겼고요 여러분. 자, 이거 여러분, 이거를 한마디로 뭐라고 얘기하고 싶으면 이게 이름이 불두화라는 거예요. 불두화. 불두화는 정말 이게 효능을 알고 나면은 정말 여러분 귀 기울여 주세요. 이 효능을 알고 나면 정말 이걸 안 심고는 못 베길 거예요. 여러분 가든에 정말 심고 싶어지실 거고요. 꼭 심으려고 아마 노력하게 되실 거예요. 여러분이 와, 불두화 어떻게 심어야지, 나 심을 거야, 불두화 심을 거야, 불두화 심을 거야 이러실 거예요. 자, 이거는 이렇게 말하고 싶어요. 산삼하고도 견줄 만큼 강력한 항암 작용, 항암 효과가 있다. 그리고 항당뇨병 작용이 있어서 고지방으로 인해서 지방이 많아서 고지방으로 인해서 당뇨가 생긴 사람들 굉장히 많잖아요. 그런 병을 당뇨병을 치료한다 이렇게 되어 있고요 여러분. 이게 혈압도 내려주고 혈관을 튼튼하게 하고 고혈압, 동맥경화, 고지혈증, 뇌혈관 질환 이런 데도 다 좋고요. 몸속에 노폐물도 배출하고요. 저희 저 건너편에 불두화가 어마어마하게 많거든요. 근데 저희 집에는 요거 한 그루가 매년 저에게 차를 주고 있거든요. 차로 다 쓰게 했거든요 여러분. 이게 이런 거예요. 이게 신체의 다른 부위에 전이되는 악성 종양인 암세포 증식을 차단한다 이렇게 되어 있어요. 사멸도 하고 차단하고. 그러니까 몸의 치유력이 굉장히 생기게 만드는 게 이 불두화 꽃이에요. 불두화거든요 여러분. 그리고 왜 잔병 치레를 많이 하는 분들 있죠. 잔병으로 인해서 몸을 보호해주는 면역력을 높여주는데, 진짜 면역력 좋아지는 거 진짜 여러분들 많이 기억해야 될 것 같아요. 자, 면역력 좋아하는 게 도대체 면역력에 좋은 게 뭐가 있을까라고 여러분들이 생각하면 참 좋을 것 같아요. 불두화 이파리는 이렇게 생겼어요. 이렇게 생겼어요. 이렇게 생기고 불두화는 이렇게 생겨. 자, 색깔이 이게 약간 무슨 이런 색깔이 나요. 이런 색깔이. 지금 화면에는 어떻게 나오려나 몰라도 이런 색깔이 나요. 거의 약간 뭐라 그럴까, 이게 약간 이 뽕잎 색깔처럼 그린 약간 그린색, 이렇게 연 그린색이라고 그럴까, 그런 색깔이 나고요 여러분. 그리고 이거는 가장 좋은 게 여러분, 심장이 멈추면 죽어요 우리는. 그죠? 심장이 멈추면 죽는데 심장이 약하면 안 되거든요. 그래서 심장이 약해서 자주 놀라거나 가슴이 두근거리고 답답하고 그런 분들한테 아주 좋고요. 그 다음에 기침이 멈춰지지 않을 때, 기침이 잘 안 멈출 때 굉장히 좋아요 이게 여러분. 그리고 숙취해소에도 좋고, 숙취해소에 좋다는 거는 간에 좋다는 뜻이겠죠. 간하고 숙취해소는 아주 밀접한 관계가 있잖아요 여러분. 자, 이거 근데 여러분
드시는 방법은 2부에서 자세하게 제가 알려드릴 거예요. 자, 그런데 이거는 자 보시면 그 민간요법에서는 민간요법에서 심장이 약해서 두근거리고 자주 놀랄 때 쓴다 그랬죠. 가슴이 답답하고 열이 나고 팔 다리에 관절통이 올 때 풀어주는 역할을 하는 게 이 불두와 차예요. 여러분, 술도 담글 수 있고요. 잎과 줄기와 이 꽃을 같이 술로 담그는 경우도 있거든요. 화장수로도 쓸 수 있고 여러 가지로 할 수가 있어요. 근데 이제 제가 하나하나 알려드릴게요. 여러분, 전부 다 하나하나 알려드릴 텐데, 자, 저희 집에 차가 들어오네요. 자, 저희 대문에 이렇게 불두화가 있고요. 여러분, 이렇게 불두화가 있어요. 이렇게 이쁘죠? 제가 자세히 보여줄게요. 그 다음에 한방에서는 불두화 꽃과 잎과 뿌리를 햇볕에 말리라고 그랬거든요. 근데 이거를 말릴 때 이거는 심장에 있는 피를 내려주고 머리에 피를 맑게 해주고 혈액순환을 좋게 하는 게 한방에서 그렇게 말하고 있고요. 여러분, 이제 진통작용도 굉장히 좋아요. 혈압도 때려준다 그랬고, 근데 이거는 일단 꽃과 잎을 따가지고 시들시들하게 하는데 찜솥에다가 꽃을 쪄요. 찜솥에다가 꽃을 쪄서 그 다음에 김을 이렇게 센 다음에 김을 이렇게 한 김 나가게 해서 그 다음에 이렇게 왜 우리가 그 피자팬 있죠? 피자팬에다가 그 한지 같은 걸 깔고 낮은 온도에서 서서히 건조시키는 거거든요. 그리고 나서 그 다음에 그 시들게 해서 덕금하는 경우도 있어요. 시들게 해서 덕금을 한 후에 햇볕에 건조하는 경우도 있고요. 그 다음에 이제 유리병에다가 이렇게 놓게 하면 참 좋을 것 같아요. 자, 여러분, 자, 불두화 많이 심으시고 꼭 심으셔서 여러분 이렇게 그 차로도 쓰시고 술로도 담그고 여러 가지로 활용할 수 있으니까 여러분 이거 꼭 심으셔요. 가든이 있는데 이걸 안 심은 불행한 사람이라고 말하고 싶어요. 이 좋은 약재면서 또 이거를 건강 차로다 드실 수 있는 이 불두화를 드시지 않는다면 여러분 정말 후회하지 않을까요? 후회할 것 같은 생각이 들어요. 많이 후회할 것 같아요. 자, 어서 오세요. 자, 이게 여러분 불두화 부처님 머리처럼 생겼다는 이 불두화 제가 하나 좀 따볼까요? 자, 조그만 거 하나 따볼게요. 조그만 거. 꽃이 이렇게 생겼어요. 보세요. 자, 이렇게 불두화 이렇게 생겼어요. 자, 이제 불두화를 차로 만들고 다른 방법 또 여러 가지로 이렇게 보여드릴게요. 여러분, 요거 잘 보고 계시다가 여러분들이 꼭 그 불두화를 심으셨으면 좋겠어요. 이건 씨가 안 생겨요. 여러분, 씨가 안 생기니까 여러분 요거는 꼭 기억해 두셔서, 제가 저 건너편에 보시면 건너편에 이 불두화가 굉장히 많아요. 엄청 많거든요. 너무너무 많아요. 여러분, 자, 불두화가 많고, 자, 요거 채취 시기를 여러분에게 알려드릴게요. 채취는 언제 하면 좋겠냐면요, 이게 언제, 지금 5월이죠. 5월, 6월, 그러니까 지금부터 가을까지 수시로 채취하면 될 것 같아요. 뿌리도 할 수 있으면 하고, 꽃과 잎을 봄부터 가을까지 다 쓰는 거예요. 꽃은 지금 펴요. 꽃은 지금 피고, 봄에는 또 이파리도 있고 새순이 올라오는 그것도 있으니까 다 쓸 수 있는 거잖아요. 여러분, 자, 여기에 자, 이렇게 저희 올라오는 길에 이 불두화가 심어져 있어요. 이렇게 불두화 나무가 해마다 저희에게 차로 주고 몸에 진짜 좋은 거거든요. 다시 한번 강조해 드립니다. 산삼하고도 견줄 만큼 강력한 항암 효과가 있고 항당뇨병 작용이 있는
이 불두알을 여러분이 안 심은다면 성질은 굉장히 평하고 맛은 달고 쓰고 독이 없다고 되어 있지만, 독이 없어서 누구나 채취해서 드시라고 되어 있지만, 그래도 여러분들 장복하거나 또 하시다가 두통이 있다거나, 어떻게 사람은 사과에도 알러지가 있다고 제가 말씀드렸죠. 그렇기 때문에 안 맞을 수도 있어요. 안 맞을 수도. 그렇기 때문에 여러분들은 꼭 그걸 지키셔서 본인이 이게 맞지 않으면 멈춰달라는 거 꼭 기억해 주셨으면 좋겠어요. 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 이쁘죠, 여러분? 사랑합니다.